বেটা অইয়া জন্ম লইয়া বেটিন্তর কাম করি। মুরব্বি বেটার কাম দেখিয়া লাজ শরমে মরি। হারামির জাত চুপ, বাপর লগে কিলা মাতইন, বন্ধ করো মুখ। আর কতদিন মুখ বন্ধ করি থাকমু? মনরে বুঝাইয়া আর কতদিন রাখমু? এই বেটাইন, তুমরার কিতা অইছে? আখতাই বিগড়ি গেলায় কেনে? বিগড়িতাম না তে কিতা করতাম? ইতা ঘরর কাম আর করতাম পারতাম নায়। তুমরার খিয়াল কিতা? ঘরর কাম আমি করতাম নি? তুমি করিও, আর নাইলে অন্য ব্যবস্থা করো। কিতা ব্যবস্থা করতাম? ই আত্রাবর হকল কইনায় তুমরারে দেখাইলাম, তুমরা তো এগুর মাঝে এগুর কুনু পছন্দ অয় না। অতা মাতলে অইবো নি, চেষ্টা তো করা লাগবো। ঠিক আছে, অনে আর কিতা করমু? অউ মদরিছ ঘটকরে আরবার রিকুয়েস্ট করমু। Thank you, my father. আর হে হে করিও না বাবা, ভাইসাবর বউ চাই। ও মে ছোট মাংটা, তার বউ লাগি তুমারও তো পেটো বিষ কেনে? তাইন বাদে আমার বিয়া, ইখান ভাঙ্গিয়া কওয়া লাগে নি? কিতা রে বক্কর মিয়া, তুই অনু কইলে ইগুর বেরেইনে কাম করে না, অনে কিতা কইতে? ও আব্বা, তার বেরেইনে মনো কয় বিয়ার কামও খালি করে। অইছে না, ঘরো যাও, ঘরো যাও, তালি যাও। হুঙ্গা বিয়া অকলর জাত অকল। যাও। বাপর লগে কিলা মাতা লাগে, অখানও জানো না। বুড়া বয়সো আমি কিতা তুমরারে কাম করিয়া খাওয়াইতাম নি রে? খরাফর, খরাফ অকল। লাঠি চালান দিলাইমু হগুরে, ঘুমর মাঝে মাথা উঠা ফাড়মু, বাড়িতে। এই, তুমরা ঘর বাড়ি ছাড়িয়া কুনানো বারইছো ঘুরাত? রাগ করিও না ভাইসাব, তাইর বিয়ার ব্যবস্থা করতাম করি বারইছি। ছি, ছি, ছি। তুমরা বাড়িয়ে বাড়িয়ে গিয়া পাত্র তুকাইরায় নি? না, না, কবিরাজর বাড়িত গেছলাম। কবিরাজর বাড়ি? কবিরাজর বাড়ি কিতার লাগি? আমারে তো বিয়া দিতায় পারলায় না, দেখি ভাইজিগুর বিয়ার ব্যবস্থা করতাম পারি নি। হ্যাঁ? আমি এক্সপার্ট ঘটক মদরিছ আলী, আমি পারিয়ার না বিয়া দিতাম, কবিরাজে কিতা করবো? চেষ্টা করলে দুষ কিতা? দুষ কিতা বুঝো না নি? আমার ঘটকালি পেশার কলঙ্ক অইবো। কিতা কলঙ্ক অইবো? মানষে কইবা আমি নিজর ঘরর মানষর বিয়া দিতাম পারিয়ার না, আমি ইতা কি জাত ঘটক? হাছা কথা তো, তুমি কি জাতর ঘটক? হ্যাঁ? ঘরর মানষে যুদি ইলা মাতে, তে বারর মানষে কিতা মাতবো? কে কিলা মাতবা, ইতা আমার দেখার বিষয় না। আমার কিন্তু দেখার বিষয় আছে। আব্বায় খামোখা রাগ করিও না। তুমি আর মাতিও না গো, যাও, বাড়িত যাও। যাইরাম। কবিরাজ, কবিরাজর গেছে গেছে। বাপ রে বাপ, ইতা কুদাইছইন বিয়ার লাগি, হ্যাঁ? How are you, Bakkar মিয়া? কও চাই কুনদিন তুমার বিয়া? এই, টিটকারি মারস কেনে? মারিলিমু নু তোরে জানে। বালা কথাত ধরো পেচ। আসলেউ তোর স্বভাব লেজ। আমি আবার করলাম কিতা? আমি কই একটা কথা। এই, তোরে নু কইলাম কুন্তা মাততে না? আমি মাতলে কিতা অয়? অয়, অয়, মাতো, মাতো, আমি গেলাম। না, না, অনো উবা, তোর লগে আমার বুঝাপড়া আছে। কিতা বুঝতায় জলদি কও, আমার কিন্তু সময় কম। এই, এই, আমার বিয়ার কথা কিতা কইছত? আমি কিতা কইতাম বা, সারা দুনিয়ার মানষে জানইন তুমার বিয়ার রেখা নাই। এই, বিয়ার রেখা কিতা কস? বিয়ার রেখা কানি আঙ্গুলর নিচে থাকে। হাছা নি ভাইসাব, দেখো চাইন, আমার বিয়ার রেখা আছে নি? না, না, ও ভাই রুবেল, আমার আতখান দেখ। না, না, ইলা দেখা যাইতো নায়। আমি আবার শনি মঙ্গলবার ছাড়া কেউর আতর রেখা দেখিও কিনা। তে আর শনিবারে তোরে কই পাইমু ক চাই? আমিও কিন্তু লগে আইমু। আইও লগে, সমস্যা নাই, আমারে তো রাস্তাঘাটে এমনু পাইবায়। আমারে থুড়া সময় দিস রে বাবাই। দিমু, দিমু, এখন আমার কাম আছে, এখন আমি গেলাম। ঠিক আছে, গ্রহণ করুন আমরার সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। আমার প্রাণের ভাই কটাই, অনো উবাও, তুমারে দেখি আমার মনর সাধ মিটাই। ইয়ার্কি মারিস না রে মদরিছ, পারলে এক জেরা উপকার করিস। কও কিতা দরকার ভাই? বক্কর মিয়ারে গু কই না চাই। অউ তো করিলাইলা বেজার। টেকা নিতায় কয় হাজার। ইস রে বা কটাই ভাই, তুমার লগে আমার টেকার সম্পর্ক নি? ইখান তো বুঝিয়ার, তার বাদে অফিস বলে কথা আছে না নি? না না, ফিসর ব্যাপার নায়, কইনা তো আর কম দেখাইলাম না। রে, আরোকটা কইনা দেখা রে বাবাই। ই আশপাশর মৌজার আর কুনু কইনা বাকি নাই, সব কইনা দেখানি শেষ। কিতা করমু তে, হারামজাদার নু পছন্দ অয় না। তে আর কিতা করবায়? তার বয়স তো আর কম অইলো না, তারে কও বাকি জীবন আল্লাহ আল্লাহ করি কাটাইলিতো। আরোকটা বার চেষ্টা কর। সব কইনা দেখানি শেষ, আর কুনু কইনা নাই। হেরে, ও মদরিছ, বালা করি চউখ আটাইয়া মনো করিয়া দেখ চাইন, কুনু কইনা দেখার বাকি রইছে নি? ফুড়ি কইতে মনো অইছে। এই, তে আর বাপ ধরিস না, ক কার ফুড়ি? আমার ফুড়ি মর্জিনা। আলহামদুলিল্লাহ, তে আর ক কুনদিন দেখাত যাইতাম? সোমবারে ফুয়া লইয়া আইও। ইনশাআল্লাহ। তে আর অখন আমি যাই ভাই। আচ্ছা, যাও আমার হুবু বিয়াই, যাও। ও বেটি মর্জিনা, কবিরাজর কুনু ফলাফল পাইছস নি? আস্তে আস্তে পাইয়ার গো ফুফু। কি কিতা কস? বুঝলাম না বেটি, একটু ভাঙ্গিয়া ক। ও ফুফু, মনো কয় আমার বিয়ার ফুল ফুটি গেছে। মানে? রুবেলর লগে আমি লাইন পাইলিছি। হ্যাঁ? অয় গো ফুফু, আমরার মাঝে ভালোবাসাবাসি চলের, তাবিজে কাম অইছে। আনলাম বিয়ার তাবিজ, অই গেল ভালোবাসা। ই কেনে? তুমিও দেখি কিচ্ছু বুঝো না। আগে সম্পর্ক অইছে, বাদে বিয়া, দুনিয়াত তো অলাউ চলের। ইলে অইলে আলহামদুলিল্লাহ। তুমার খবর কিতা? আমি তো কুনু উপকার পাইলাম না, তবে তবে কিতা ফুফু? কয়দিন ধরি স্বপ্নে দেখি আমি লাল ঘুড়া এগু চড়িয়ার। হ্যাঁ? অয়, অয়, কিন্তু ঘুড়াটা একটু বয়স্ক। তে আর মনো কয় বিপদ আছে গো ফুফু। দূর বেটি, কিওর বিপদ? ফুফুয়ে কুন্তা বুঝরায় না নি? তুমার উপরে ঘুড়া জিনে আছর করছে। না বেটি, অলক্ষী মাত মাতিস না, ইটা অইলো রোমান্টিক স্বপ্ন। আমি কুন্তা বুঝিয়ার না। তুই কিতা বুঝবে? তাবিজে মনো কয় কাম করের। ইতা তুমার মনর ভুল। চুপ কর বেটি, তোর কিতা হিংসা লাগের নি? আমার হিংসা লাগতো কেনে? আমার নৌকা আসমানো উড়ের। হ্যাঁ, আগে বিয়া অইয়া হারউক, তার বাদে বড়াই করবায়। বিয়া অইবো শিওর, তাইন আমারে কইছইন। তাইন? বিয়া বাদে তাইন কইবায় গো। তুমারও তো জ্বলে কেনে গো? আর মাত বাড়াইস না, হর আমার সামনে থাকিয়া। তান বিয়া অইবো, তান আকাশে উড়ে। আমি তো ঘুড়া চড়ি, সমস্যা কি? মা বাপর পাওর তলে সন্তানর বেহেস্ত, আর নাইলে আব্বার দুইও পাও ধরিয়া রান ছিড়িলিলাম অনে। ও হুনলায় নি? ও বাড়ির ফাটা বাইচ্চা কি আওয়াজটা দিল? আরে, এ বাবা, ওকে কিতা কইল রে? ও আব্বা, ডাক্তরে কইছে ইগুর মাথাত সমস্যা, ইগুর কথায় বেজার অইও না। এই, কিলা বুঝতাম সমস্যা? দুনিয়ার সবতা হে বুঝে। আমি বুঝলে সমস্যা কিতা? হেই আফজল, তুই মাতিস না, আর আন্তাজি মাথা গরম করিস না। মাথা অটো গরম অই যায়, আমি কিতা করতাম? অনে কেনে উতলিলে বেটা, কিতা অইছে তোর? ভাইসাবর বউ কই? ও, অউ বিষয় নি, সোমবারে কইনা দেখাত যাইমু। আব্বা, কার ফুড়িরে দেখাত যাইতা? মদরিছর ফুড়িরে। মাশাআল্লাহ, মাশাআল্লাহ। এরে হুনো, ই ফুড়ি যুদি তুমার পছন্দ না অয়, তে তুমি বিয়ার নাম ভুলি যাইও রে পুত, বুঝছো নি? আচ্ছা আব্বা, পছন্দ করার চেষ্টা করমু। তুমার পছন্দ না অইলে আমি বিয়া করিলিমু। চুপ কর বেয়াদব, তিতনা ফুয়ার মাত হুন। তিতনা ফুয়া নায়, এখন বউত বড় অইগেছি। হেই, হেই, তোরে নু কইছি মাততে না। বিয়ার মাত মাতা লাগে ভাইসাব, হেশকালো ঠগা খাইবায়। বক্কর, অগুরে লইয়া ঘরো যাও, নাইলে বিপদি বনি যাইমু আই। বিপদি বনি যাইমু, কইলাম। এই আফজল, এই, ঘরো আয়। সেকুড়া ফুয়া, কিতা পাইছে আমারে? হে? আমারে পাইছে কিতা? করবায় বিয়া দুইওগু। কাম করাইতে করাইতে কোমর ভাঙ্গাইবো। গুলাম ফুয়াইন, কটাই মিয়ারে চিনো না তুমি তাই। চিন্তা করো কেনে? সম্পর্ক যখন অইছে, বিয়া অইবো, কুনু সমস্যা নাই। আব্বায় নু কটাই মিয়ার ফুয়ার লগে আমার বিয়ার মাত মাতরা। বক্কর মিয়ার লগে নি? অয়, অয়। বক্কর মিয়া এগু আন্দু মানুষ, খালি গুন্ডার লাখান খালি চক্কর দে। গুন্ডা ফুয়াইন আমার কিন্তু খুব বালা লাগে। তার মানে আমারে কিতা কইতে চাও তুমি? আহা, এর লাগি রাগ করিও না। রাগ করিয়ার না, আমি কিন্তু সন্দেহ করিয়ার। কেনে, কেনে? আমার লগে তুমার সম্পর্ক, আর বক্কর মিয়ার প্রশংসা করো আমার গেছে। আচ্ছা, ভুল অই গেছে, সরি আছি। কিওর ভুল অইতো? আমি তা সবটা বুঝিয়ার। আমারে যুদি অত সন্দেহ করো, তে আর আমিও তুমার লগে নাই। ওই যাও, তুমি ইখান কইবায় যে আমি বুঝিয়ার। তুমার বুঝ লইয়া তুমি থাকো, আমি অখন যাইয়ার গি। হায় রে বক্কর, অখন আমি কিতা করতাম? আমার মাথায় খালি মারের চক্কর। কবিরাজ তপুর ভাই, বালা নি? আলহামদুলিল্লাহ। কি জাত তাবিজ দিলায়? স্বপ্নে খালি ঘুড়া দেখি। লক্ষণ বালা আছে, মন্দ নায়। একটু বুঝাইয়া কও, কবিরাজ তপুর ভাই। এই ঘুড়ার অর্থ ঘুড়া নায়। তে আর ঘুড়ার অর্থ কিতা? আল্লাহ গফুর, সাকসেস তপুর। মানে? কাম অই গেছে, বিয়ার ফুল ফুটি গেছে। মাশাআল্লাহ, হুনিয়া অইলাম খুশি। আমি অখন আসি। তে অখন আমি যাই, আবার দেখা অইবো। বুঝলাম না, কলা গাছর জড়ি গলাত দিলে খালি ঘুড়া দেখইন নি স্বপ্নে? দেখো চাই বা, বক্কর ইগু গেল কই? এই হারামজাদারে অখন কই পাইতাম আমি? তে আর আরেকদিন যাইমুনে আব্বা। না, না, মদরিছে অপেক্ষা করবো, তারে আমি কথা দিছি। ভাইসাব থাকউক্কা, চলইন আমরা যাইগি। তার কইনা দেখাত যাইতাম, হে না গেলে অইবো নি? অইবো, অইবো, আমরা দেখিয়া পছন্দ করমু। এছাড়া আর কুনু উপায় নাই। তে আর দেরি করিয়া কুনু লাভ নাই। ওই রে পুত, চলো। হায় রে বক্কর, কই গিয়া দে চক্কর? ইয়া, আব্বারে কিন্তু নয়া দামান্দর লাখান লাগে। হে? ও তার বয়স রইছে নি বেটা? রইছে বা আব্বা, তুমারে সালেমন শাহর লাখান লাগের। হে? সালেমন কিগু রে? হউ যে বা নায়ক আছিল। ওহো, সালমান শাহ। তে আর চলো আব্বা। ওই, ওই চলো। নায়ক আছলাম বেটা, বউত আগে নায়ক আছলাম। দেখো চাইন, একটু বাদে মেহমান আইবা, হে? ফুড়িগু গেল কই? সকাল থাকি তো তাইরে পাইরাম না ভাইসাব। পাইরাম না কইলে অইবো নি? একটু বাদে কটাই ভাই আইবা তান ফুয়া লইয়া। ডেট কিতা পরিবর্তন করা যায় না নি? এখন আর সময় নাই, তারা আইবার টাইম অই গেছে। ই তো আরো মহা মুশকিল। আমার মাথায় কাম করের না, কিতা করতাম তারা আইলে? আমি ম্যানেজ করমু নে ভাইসাব, তুমি কুনু চিন্তা করিও না। বড় ভালা অইবো গো বইন, তুই কটাই মিয়ারে যেলা পারস অলা বুঝাইস। ঠিক আছে, তুমি টেনশন করিও না। জুয়ান ফুড়ি গেল কই? ইলা তো কুনুদিন কুনুখানো যায় না। ইয়া আল্লাহ, বিপদ আপদ অইলো না তো? আল্লাহ হেফাজতর মালিক, আল্লায় ভালা রাখতা। আও ঘরো। ওই যাও, আল্লাহ, তুমি রক্ষা করিও দেখি এর ভিতরে ফুড়িগু আইও নি। কবিরাজ তো বুঝছো নি, আপনারে পাইয়া বড় ভালা অইছে। ওরে বাবা, কিতা দরকার? মনর মানুষ ছুটি গেছে, কারে লইয়া বাঁচি। চিন্তা করার কারণ নাই, আমি তো বেটা আছি। জি অয় চাচা, আমারে আপনে উদ্ধার করউক্কা। আল্লাহ গফুর, রেডি আছি তফুর। মদরিছ চাচার ফুড়ি মর্জিনা, তাইরে করো দেওয়ানা। মানে কিতা বুঝলাম না? ফুড়িয়ে আমারে পাত্তা দিল না। দিব, দিব, আমি ব্যবস্থা করমু। আমি আপনারে উপযুক্ত সম্মানী দিয়া খুশি করমু। তবে রে পুত, জিনর রেটটা বর্তমানে খুব বেশি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আপনে কিতা জিন নি চাচা? না বেটা, আমি তো জিন দিয়া কাম করি। ও, তে আর শক্তিশালী একটা জিনরে দায়িত্ব দিবা। অইবো, অইবো, কাইল আমার লগে দেখা করিস। আচ্ছা চাচা, তে আর যাই, আচ্ছা, দেখা অইবো। আচ্ছা বাবা, বাবা, আচ্ছা। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। কই যাইতায় ভাই? মদরিছর বাড়িত। ওহো, আর কিতা খবর? ভালা নায় রে ভাই, বড় সমস্যাত আছি। কিতা সমস্যা কটাই ভাই? ওই কইয়ার, এই, তুই একটু হরিয়া উবা চাই। কইন ভাই, কিতা কইতা? এরে, আমার অউ ফুয়ায় খালি বিয়া বিয়া করে, ইগুরে বিয়ার নাম ভুলাইতাম অইবো। ইতা কুনু ব্যাপারও নায়। হাছা কইরে নি? হাছা কইয়ার, বিয়ার বদলা খালি ঘুড়া দেখবো। মানে? ইতা কবিরাজি বিষয়, আপনে ইতা বুঝতা নায়। হেরে, ইতা আমার বুঝার দরকার নাই, তুই খালি ব্যবস্থা কর। ইনশাআল্লাহ কাম অইযিবো। দেখিস, উল্টা পাল্টা কুন্তা করস যুদি, তে আমার বক্করে কিন্তু তোরে ছাড়তো নায়। আল্লাহ গফুর, সব সময় সাকসেস তফুর। আচ্ছা, তে আর অখন যাই, পরে দেখা করমু নে। তে ভাই গেলাম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। এই, এই ঢোকা, ভাই আয়, আয়, খাড়াই দিছে। রুবেল নি রে, কিতা খবর? না বা, অত বক্করর কারণে খালি আমার মাথায় চক্কর দে। বুঝলাম না বেটা। আমিও বুঝিয়ার না কিলা কিতা অইলো। পাগল অইগেলে না কিতা বেটা? অইছি না, তবে ভাব বালা নায়। আচ্ছা, ক দেখি, আমি তোর কিতা উপকার করতাম পারি? পারলে আমার মাথাটা ঠান্ডা করার ব্যবস্থা করো। চল আমার লগে, ব্যবস্থা একটা অইবো। ব্যবস্থাটার ধরন কিতা? ধরন অইলো গোপনীয়। বুঝিলাইছি, টানাটানির ব্যাপার। অয়, অয়, টানলেউ মাথা ঠান্ডা। চলো চাচা, খাইয়া ঠিক করমু বক্কর গুন্ডা। তে আর চল আমার লগে। অয়, আটো তুমি আগে আগে। আয়, আয়। না বা, যাইতাম নায়, ইতা খাওয়া বালা নায়। তে আর অখন কিতা করতে? তফুর কবিরাজর বাড়িত। তে আর যা, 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 আমিও যাইরাম গি। কটাই ভাইরে কইরাম, যে বেটা দামান অইতা, তাইন কই? তাইন নিখোঁজ। হে? না, না, ইগুর মাত হুনিও না, আমি কই হুনো। কও কটাই ভাই। ব্যাপার অইলো গিয়া, হে দেখা লাগতো নায়, আমরা দেখিলাইলে অইযিবো, আমরার পছন্দ অউ পছন্দ। তারপরেও? আরে ভাই, তারপরে কিচ্ছু নাই, ফুড়ি আনো দেখিলাই। আচ্ছা কটাই ভাই, বও, আমি ফুতরা বেটারে লইয়া বাড়িখান দেখাইয়া আনি। আহা, ও মদরিছ। আহা, অনো বই। আগে আমি ফুতরা বেটারে লইয়া অখান দেখাইয়া আনি, আপনে বইনর লগে মাতইন। আও রে বউ। ও, হায় রে হায়। ও গো বইন, হুনো, এখান কথা কই তুমারে। কত অইলো ভাইসাব, ভাবিরে লইয়া আইলা না কেনে? তুমার ভাবি 10 বছর আগে গত অইগেছইন। হায় রে হায়, বিচারির ভাগ্য বালা নায়। মানে? অত সুন্দর জামাইর সেবা করার অইলো না। বাদ দেইন আমার মাত, আপনার খবর কিতা? আমি কপাল পুড়া, অউ বয়সো আবো কুমারী রইলাম। হে? মানে আপনার বিয়া শাদি অইছে না নি? জি না। বুঝলাম না, আমার শরীলো কারেন্টর লাখান এক শট মারলো। ভাইসাব, কুনতা চিন্তা কররা নি? হে? ওই গো বইন, ভাইর চিন্তা তো বউত উপরেদি। কিতা চিন্তা? আমারে coin, don't mind. হে? তে আর কইলাইলাম আপনারে, আমি আপনারে পছন্দ করি ফেলেছি। আলহামদুলিল্লাহ। মদরিছে কিতা কইবো? তানরে আমি বুঝাইমু। আর বক্কর মর্জিনার কিতা অইবো? তারা রইয়া হারছে। মানে? ইতা পরে বুঝবা। ও কটাই ভাই, বক্করর খুঁজ পাইলাইছি। ই কিতা কও? কিতা খবর? ই খবর কইছে কেগে? বুঝছি, তুমার আর আমার এক সমস্যা। ও মদরিছ, ইতা বাদ দে। তুই যুদি অনুমতি দেস ভাইরে, তে ভাই আরোখান প্রস্তাব দিতাম। দেও, দেও প্রস্তাব, সমস্যা নাই। ওই যে তানে, বলতে তানে, ও তানর কথা কইরাম, তানরে আমি লাইক করিলিছি। বুঝলাম না বিষয়টা। বুঝলায় না নি? বলতে তান মন ওখান আমার অইগেছে, আমার মন তান অইগেছে, অতএব তানকে আমি বিবাহ করিতে চাই। না, না, ইতা সম্ভব নায়। আগে আমার ফুড়িরে পাইয়া হারি। তুমার ফুড়িরে বক্কর মিয়ায় বাগাইয়া লইয়া গেছেগি। হে? ইতা তুই কিতা কইলে? ও মদরিছ, হিকান পাইমুনে, ওখান তার মাত মাতিলাও। না, না, আমি অখনউ থানাত গিয়া সবর নামে মামলা করমু। ও আব্বা, অখনো সুযোগ আছে, চলো আম্মারে লইয়া আমরা বাগি। আমি রাজি। চলো আমার মনর মাঝি, চলো। বাবা তফুর, অনো উবাও, অনো উবাও। এই, তোর থাকি বাপ বালা না? কিতা তাবিজ দিলায়? আমার কুনু কামো লাগলো না। ই কিতা কস বেটা? ঠিকউ কইয়ার। তাবিজ ব্যবহার করার পরে স্বপ্নে কুন্তা দেখছত নি? অয়, অয়, স্বপ্নে তো খালি কুত্তা দেখি। হে? কুত্তা তো দেখার কথা নায়। তে আর কিতা দেখার কথা? কলার জড়িয়েও দেখি মানষর লাখান বেইমান অইগেলো। তে কইলা না বা কিতা দেখার কথা? গুড়া দেখার কথা। গুড়া দেখলে কিতা অয়? গুড়া দেখলে ডাইরেক্ট বিয়া। তে এক কাম করউক্কা, আমারে আরোকটা তাবিজ দেউক্কা। তে চল আমার লগে। তে চলউক্কা। চল। অতদিন দিছলাম কলার জড়ি, আইজ দিলাম কলার ছড়ি। এখন আমি কিতা করি? খাইবায় একটা করি তিনবার, স্বপ্ন দেখবায় বারবার। তে আমি বিয়া করমু কয়বার? দূর বেটা বেআক্কল, বিয়া তো একবারউ করবে। তে তুমি নু কইলায় বারবার স্বপ্ন দেখমু। বারবার স্বপ্ন দেখলেও বিয়া একবারউ করবায়। ও আল্লাহ, আমি আর কইরাম মনো কয় বারবার স্বপ্ন দেখলে কয় একবার বিয়া করা যাইবো। দূর বেটা বেআক্কল, অউ ছড়ি একটা নে, নিয়া নিয়মিত ইগু ব্যবহার করিস। ওনে। আচ্ছা, দেখি ব্যবহার করিয়া কিতা অয়। ও বা, একটা করি দুইবার কইছলায় না নি? দূর বেটা, এর লাগি তো তোর কাম করছে না। কয়টা? একটা করি তিনবার। আচ্ছা। স্বপ্ন দেখবে বারবার। আচ্ছা, আচ্ছা। আর কুনু মাত নাই। তুমি যে অত বড় বাটপার, আমি কুনুদিন কল্পনাও করছি না। ও মদরিছ, বিয়ার কাম শেষ, খানোখা অখন আর একটা বেড়া লাগাইস না রে বাবাই। আমি কিন্তু পুলিশ কল করমু। ও মদরিছ, ইতা বাদ দে, বিয়াটা মানিয়া নে, আর সম্বন্ধিক হিসাবে নানি একটা সালাম নে কটাই মিয়ার। ও ভাইসাব, মানিয়া নিলে খুশি অইবো। হ্যাঁ, আমার ফুড়ি নিখোঁজ, আমি ইনো খুশি দেখাত আইছি না। ও মদরিছ, না, ভাইসাব, এরে, আপনে একটু চিন্তা করউক্কা। চিন্তা করিও মাতরাম, আমি কিডন্যাপ মামলা করমু। আমার হেলেনা বানুরে কইরাম, বক্কর আর মর্জিনা কই আছইন? তারা বিয়া করিয়া এখন তফুর কবিরাজর বাড়িত আছইন। তে আর আও, আগে আমার ফুড়ি বার করি দেও। তে আর চলো তফুরর বাড়ি। আসসালামু আলাইকুম আব্বাজান। দেখরায়নি, বাপ তো ইয়া হউররে সালাম করের। ইতা ঢং তামশাত আমি নায়, আমি কিন্তু মামলা করাত যাইয়ার। আব্বা, আমরারে মাফ করি দেও। কিতা বা তফুর আলী, তুমি অত বড় সাহস পাইলায় কই? বড় মাত বাদ দেও, ফুড়ির এক ব্যবস্থা করছি, thank you কও। ও ভাইজান, ভাইজান গো, আমার কিন্তু আপনার পায়ে ধরি সালাম করিতে ইচ্ছা জাগে। সালাম করা লাগতো না পাও ধরি, আমি খুশি আছি। আমিও খুশি, কারণ আমরা ফুফু ভাইজি এক ঘরো উঠি গেছি। এক ঘরো তো আমিও উঠাইছি। তুই কিলা উঠাইলে রে তফুর? কারণ এক কলা গাছর জড়ি দুইজনরে দিছি। তুই তো বউত বড় বাটপার রে। অয়, অয়, বেটায় তো বড় তাল বেতাল কাহিনী ঘটাইলিছে। দূর বেটা, হে আবার কিতা ঘটাইতো? তে ঘটনার কারবারি কে? ঘটনার কারবারি আমার বক্কর, তার কইনা দেখাত গিয়া আমি খাইছি টক্কর। হ্যাঁ?